ఇల్లు తీసుకున్నప్పుడు ట్రైన్ వెళ్తుంటే ఆహా ఓహో ట్రైన్ అనుకుంటే ఆనందపడుతూ ఉండేవాళ్ళం. బట్ ఇప్పుడు ట్రైన్ వెళ్తుంటే ఎందుకు ఇప్పుడు ఏ కలర్ లీక్ అవుతుందో నాకు తెలియదు కానీ మొత్తం రెడ్ ఉంది. మంచం మీద కాదు, బాత్రూంలో ఉందా. నువ్వు మర్చిపోయావేమో అనుకుని నేను తీసివేసి. నేను లైటింగ్ కోసం వెతికేసరికి ఇంత టైం పట్టింది నాకు. సో నేను ఇప్పుడు కూడా మార్నింగ్ ఏం చేస్తానంటే నేను ట్రైపాడ్ హైట్ సెట్ అవ్వలేదు, 20 seconds సెట్ చేస్తాను. సో ఇది సెట్ చేసేసరికి నాకు అయిపోతుంది. సెట్ అయిందా? యా ఓకే, అవి నా ఇయర్ ఫోన్స్ అనమాట. సో నేను మార్నింగ్ ఏంటంటే లేచిన తర్వాత స్నానం చేసిన తర్వాత వాషింగ్ మిషన్ వేసేస్తున్నాను. సో అయినా అది తిరిగేసరికి నేను రెడీ అయిపోయి పిక్న్ అయిపోయి నాకు ఒక క్లాస్ కూడా అయిపోతుంది. ఐ హ్యాడ్ టు బి ఆనెస్ట్. బట్ కొత్త వాషింగ్ మిషన్ అనమాట. అది చిన్న సైజు పెట్టాను కదా, ఎందుకంటే మా అపార్ట్మెంట్ చిన్నది అండ్ కిచెన్ బాల్కనీ ఇంకా చిన్నది. సో అందుకని సో ఇప్పుడు బోధలను ఎట్లా చేస్తాను, ఎందుకంటే ఫేస్ మీద టోనర్ అప్లై చేస్తాను కదా, ఏం అప్లై చేయాలి అర్థం కావట్లేదు. మాయిశ్చరైజర్ డబ్బు ఏం లేదు నా దగ్గర, అంటే స్నేల్ది ఉంది, స్నేల్ మ్యూజియం బట్ వద్దులేండి. సో ఇదేంటంటే పారాచూట్, మొన్న చెప్పాను కదా హైడ్రేటింగ్ జెల్. సో ఈరోజు సాటర్డే గైస్. అఫ్ కోర్స్. ఓ మై గాడ్, ఐ హోప్ నా ఫోన్ కింద పడదు అనుకుంటా. ప్లీజ్ ట్రైపాడ్కి ఏమైనా తెలియదు, సడన్గా పడింది. ఐ హోప్ ఇది పడ, ఎందుకంటే చాలా హైట్లో ఉంది. ఇప్పుడు నా అంత హైట్ ఉంది. ఇప్పుడు ఇక్కడ నుండి పడితే నా ఫోన్ దేనికి పనికిరాదు. యాక్చువల్గా నా సామ్సంగ్ ఫోన్ వేసి పాత ఫోన్ అనమాట. ఇది పడిన పడుడికి ఇప్పుడు నేను వాల్యూమ్ బటన్స్ యూజ్ చేయలేదు. నేను దాని మీద నేను పొరపాటుగా నా ఫింగర్ని పెడితే మాత్రం అది మొత్తం వాల్యూమ్ రైస్ చేసేస్తుంది అండ్ టచ్ మొత్తం పోతుంది అనమాట. నేను ఇంకా ఫోన్ యూజ్ చేయలేను. సో దాన్ని నేను స్విచ్ ఆఫ్ చేసి పక్కన పడేసి ఒక 5 minutes తర్వాత ఆన్ చేసినప్పుడు నా వేలు ఆ బటన్స్ మీదకి వెళ్ళకుండా, నేను ఎప్పుడు ఇలా పట్టుకుంటాను కదా ఫోన్స్, నా ఫింగర్ వెళ్ళినప్పుడు ఏంటంటే వాల్యూమ్ బటన్స్ మీదే ఆనుకుని ఉంటుంది అది. సో నేను ఫోన్ చేంజ్ చేద్దామని చూస్తున్నా, మళ్ళీ అవసరం అని కూడా అనుకుంటున్నా. ఎందుకంటే అవసరమా ఎందుకంటే లేకపోతే డిఎస్ఎల్ఆర్ కొని ఇప్పుడు నేను తీసే ఫోన్ నార్మల్గా యూజ్ చేద్దామని. సో డిసైడ్ అవ్వలేకపోతున్నా. బట్ అట్లీస్ట్ ఇయర్ అయితే మాత్రం నేను కొన్నాను డేస్, ఎందుకంటే నా బుద్ధి రావాలి. ఇది నా పనిష్మెంట్ అనమాట. ఇష్టం వచ్చినట్టు వాడుతున్నాను, అంటే పడేసి కింద పడిపోయా అనుకుంటే. ఇప్పుడు దీనికి కూడా ఇప్పుడు నేను యూజ్ చేసే ఫోన్కి కూడా స్క్రీన్ గార్డ్ లేదు, లైక్ పైన మనం నార్మల్గా వేపిస్తాం కదా అది. సో అది లేదు. అండ్ ఈవెన్ నాకు నార్మల్ ఫోన్ కేసు ఉంటుంది కదా, సో అది కూడా లేదు. ఇష్టం వచ్చినట్టు ఇది కూడా పడింది, 2-3 సార్లు పగిలింది. అండ్ బ్యాక్ కెమెరా పగిలిపోయింది. మనం చెప్పాను కదా దీపావళి నాకు ఫొటోస్ తీయడానికి రాలేదు అని చెప్పి. సో అది పగిలిపోయింది. సో ఈ ఫోన్ కూడా ఆల్మోస్ట్ పనిచేయట్లేదు సరిగ్గా. డిఎస్ఎల్ఆర్ కొని నార్మల్గా వాడేద్దామా లేకపోతే ఇంకో ఫోన్ కొని ఏమో. బట్ నాకు సామ్సంగ్ ఫ్లిప్ ఫోన్ ఉంటుంది కదా, అది పిచ్చి పట్టుకుంది కదా, అయితే స్కిన్లోకి అబ్జర్వ్ అయిపోతుంది అనమాట. అబ్జర్వ్ అయిపోయింది ఫస్ట్ స్కిన్ చాలా స్మూత్ చేస్తుంది. వేసి నాకు చాలా బాగా నచ్చింది. నేను కొని నాకు ఆర్డర్ పెట్టిన తర్వాత వచ్చి 1 week కూడా అవ్వలేదు. బట్ స్కిన్ సూపర్ సాఫ్ట్, అంటే ఎంతైనా కోకోనట్ కదా, సో చాలా సాఫ్ట్ చేస్తుంది స్కిన్ని. మొదటిదాకా ఏంటంటే నాకు ఇది లేదు మాయిశ్చరైజర్. సో ఆ స్నేల్ మ్యూజియం వాడుతూ ఉండేదాన్ని. పర్లేదు బాగానే ఉంది స్కిన్ మీద. బట్ ఇది మాత్రం నాకు చాలా బాగా నచ్చింది, ఎందుకంటే అబ్జర్వ్ అయిపోతుంది స్కిన్లో చాలా క్విక్గా. అంటే నేను హెయిర్కి కూడా సెట్ అయింది. సో నెక్స్ట్ ఏంటంటే ఫాక్స్ టైల్ది ఇది మ్యాటిఫైయింగ్ సన్ స్క్రీన్. సో దీనిలో 70 SPF 70 ఉంది. నేను కొంచెమే తీసుకుని వాడుతున్నాను, ఎందుకంటే వైట్ కాస్ట్ కాదు కానీ నా ఫేషియల్ హెయిర్కి క్లింగ్ అవుతూ ఉంటుంది అని కొంచెమే తీసుకుని అప్లై చేసిన. సో కొంచెం వైట్ కాస్ట్ ఇస్తూ ఉంది, కాకపోతే మంచిగా మసాజ్ చేస్తే అది స్కిన్లో వెళ్ళిపోతుంది. ఐ హోప్ మీకు నా ఏసీ సౌండ్ రావట్లేదు అని అనుకుంటున్నాను, లేకపోతే క్వైట్ మోడ్లో పెట్టేస్తాను అయిపోతుంది. నా పర్చేస్ని బయట పెట్టాను గైస్, ఎందుకంటే వాటికి బాగాలేదు. ఆ పీరియడ్కి బాగా సడన్గా, అది ఎప్పుడు పాపం హెల్దీగా ఉండే ప్యారెట్ అది సడన్గా నిన్న నైట్ మొత్తం దానికి బాగా, అందుకని నాకు డార్క్ సర్కిల్స్ ఎక్కువైపోయింది కదా. నేను నిన్న నైట్ మొత్తం లేచే ఉన్నాను, దానికి బాగాలేదు అని. సో దీంట్లో నా స్కిన్ కేర్ అయింది. షుడ్ ఐ షో మై మేకప్? నేను ఫాస్ట్ పవర్లో నా మేకప్ కూడా చూపిస్తాను, ఎందుకంటే ఇప్పుడు నేను ఎక్స్ప్లెయిన్ చేసుకుంటూ వెళ్తే ఇదే పెద్ద వీడియో అయిపోతుంది. ఇంకా నా వ్లాగ్ ఏమి ఉండదు అక్కడ తీయడానికి. యాంగిల్ వియర్డ్ అవ్వదు అనుకుంటున్నాను. సో ఇది ఏంటంటే నా బ్రష్, మేకప్ బ్రష్. ఇది ఒకటే ఉంది గైస్, మిగిలిన అన్ని హైదరాబాద్లో ఉన్నాయి. అవన్నీ ఎప్పుడు తెచ్చుకుంటానేమో, కొత్తది ఆర్డర్ పెట్టాలంటే అవసరం. ఇప్పుడు అవన్నీ కలిపి చాలా ఎక్కువ అయిపోతాయి. సో నేను వాడేది ఏంటంటే ఇన్సైట్ HD కన్సీలర్ అనమాట. సో నేను రోజు కొత్త ప్రోడక్ట్ వాడుతున్నాను. ఇది సడన్గా బయటకు వస్తుంది ప్రెస్ చేస్తే, ఆ ప్రోడక్ట్ అని చెప్పి అన్ని ప్లేసెస్లో పడుతుంది. సో జాగ్రత్తగా అనాలి. సో నేను ఏంటంటే చాలా వరకు నో బై దానిలో ఉన్నా అనమాట. ఈవెన్ మొన్న బ్లాక్ ఫ్రైడే సేల్లో కూడా యాక్చువల్లీ నేను ఆర్డర్ పెట్టాను అనుకోండి. మేకప్ ఆర్డర్ పెట్టలేదు కానీ చూస్తే ఒక లిప్ బామ్ అంట. ఏం ఆర్డర్ చేసా అంటే షాంపూ ఇంట్లో అవసరం అయ్యేది అందరికి. నేనేం సపరేట్గా మేకప్ ఇది అది అనుకుంటే ఏం పెట్టలేదు.
సో చాలా వరకు ఐమ్ కంట్రోలింగ్. యాక్చువల్గా మొన్నటి వరకు ఒక కొత్త ప్రోడక్ట్ వచ్చింది గైస్. ఏంటది? మాసా లమెల్లో గ్లిటర్ బాంబ్ అని చెప్పి, అది బాడీ అండ్ ఫేస్ గ్లిటర్ బాంబ్ అని చెప్పి. సో దాని మీద చాలా అంటే చాలా పాజిటివ్ రివ్యూస్ ఉన్నాయి. నా ఫేవరెట్ యూట్యూబర్స్ కూడా బాగుంది అని చెప్తున్నారు. ఆ ప్రోడక్ట్ కొనేద్దాం అనుకున్నాను, బట్ అగైన్ ఎప్పుడు అప్లై చేస్తాను, నేను ఎప్పుడు అప్లై చేయను. అండ్ ఈవెన్ నేను మేకప్ వీడియోస్ కూడా అంత షూట్ చేయట్లేదు. నేను ఇంట్లో ఏమంత మేకప్ వేసుకోను, బయటకి అసలు నేను వెళ్ళట్లేదు. ఈ విజయవాడలో అయితే అట్లీస్ట్ హైదరాబాద్ బయటకనే వెళ్ళేదాన్ని, ఇక్కడైతే అసలు వెళ్ళట్లేదు. సో అవసరమా అని ఇంత ఆలోచించి నా కార్ట్లో పెట్టిన తర్వాత కూడా ఏంటంటే లైక్ నో, అది 500 ఉంది. సో చాలా అసలు టెంప్ అయిపోయినా అది ఆర్డర్ పెడదామని చెప్పి, బట్ ఫైనల్లీ పెట్టలేదు అనమాట. ఐఎమ్ గ్లాడ్. ఎటు చూడాలో నాకు అర్థం కావట్లేదు యాక్చువల్లీ. సో ఇది అయిపోయిన తర్వాత ఏం అప్లై చేద్దాం? సో అవసరమా ఇంకేమైనా అప్లై చేయడం ఫేస్ మీద? ఇంకా ఏమో బ్లష్, నేను నిన్న వేరే టైప్ బ్లష్ యూజ్ చేసిన, ఈరోజు ఈ బ్లష్ యూజ్ చేస్తున్నా. సో ఇది ఇన్సైట్ బ్లష్ అగైన్ బాగుంది. ఇన్సైట్ యాక్చువల్లీ నేను ఇన్సైట్ కూడా బ్లషెస్ పెడదాం అనుకున్నా. అగైన్ ఇది అవగొట్టిన తర్వాత ఇంకా చాలా ఉంది ప్రోడక్ట్, అవగొట్టిన తర్వాత ఇంకోటి కొందామని చెప్పి. సో ఇది క్రీమ్ బ్లష్, మీకు కనపడట్లేదు కెమెరాలో. ఓ మై గాడ్, నేను యాక్చువల్గా మీద అందుకనే పెట్టించుకున్నాను నా రూమ్లో. బికాస్ నా సైట్కి ఏంటంటే 2.5 గైస్ నా సైట్ అనేది. సో ఒక్కొక్కసారి ఏంటంటే సరిగ్గా కనబడదు, అండ్ మేకప్ అనేది సరిగ్గా బ్లెండ్ కూడా అవ్వదు. బట్ ఈ మిర్రర్ బాగుంది, చాలా నాకు బాగా యూజ్ అవుతుంది. అంటే మేకప్ అది వేసినప్పుడైనా స్కిన్ కేర్కైనా బాగుంది. సో యా, మొత్తానికి బ్లెండ్ అయిపోయింది. బ్రష్ చాలా బాగుంది యాక్చువల్లీ. ఇది మార్క్స్ 4-in-1 ట్రావెల్ బ్రష్. ఇది చాలా బాగుంది, అంటే హ్యాండీ ఉంటుంది అనమాట. మీరు ఏమైనా ఎక్కువ ట్రావెల్ అది చేసిన, లేకపోతే ఏమైనా పెళ్ళిళ్ళకి అది వేరే వాళ్ళ ఇళ్ళకి వెళ్ళినా, అది బాగుంది. సో నెక్స్ట్ నేను పౌడర్ అప్లై చేస్తాను. ఒక సెకండ్. ఓకే, సో ఈ మిక్స్చర్ ఆల్మోస్ట్ ఆల్ అయిపోయింది. నేను కొత్త పౌడర్ ఆర్డర్ చేశాను, పింక్ పౌడర్. ఇప్పుడు పింక్ పౌడర్ ట్రెండ్ అంత లేదనుకోండి వరల్డ్లో. ఉంది, మొత్తం పోలేదు, బట్ అంతగా లేదు. సో పింక్ పౌడర్ ఏంటంటే యాక్చువల్లీ డార్క్ స్కిన్ వాళ్ళకి అంత సెట్ అవ్వడం అంటున్నారు, ఫేస్ స్కిన్ వాళ్ళకి బాగుంటుంది అంటున్నారు. ఈవెన్ మొన్నటి వరకు బార్బీ మూవీ వచ్చినప్పుడు బబుల్ గమ్ పింక్ ఇవన్నీ బాగా ట్రెండ్ అయ్యాయి, బబుల్ గమ్ పింక్ బ్లష్ ఇవన్నీ. సో నేను కొందాం అనుకున్నాను, బట్ అగైన్ ట్రెండ్స్ ఉన్నప్పుడు ఏం కొనొద్దాం నాకు నేను ప్రామిస్ చేసుకున్నాను అనమాట. సో నేను కొనదలుచుకోలేదు, అంటే జస్ట్ ట్రెండ్స్ కోసం అని చెప్పి వేస్ట్ అవ్వాలి మనీ. సో నెక్స్ట్ ఏంటంటే ఆల్మోస్ట్ ఆల్ మేకప్ అయిపోయింది. ఇంకా ఐబ్రోస్ ఫిల్ చేస్తే అయిపోతుంది. సో ఈరోజు ఐబ్రోస్కి వెళ్దాము. అలాగే ఇది కొన్నాను, ఎందుకు కొన్నానో అర్థం కాదు నాకు, అసలు వాడట్లేదు అది. అంటే నా బ్రౌస్ బాగానే ఉంటాయి, ప్లేస్లోనే ఉంటాయి. నేను ఇటు జరుపు వాటికి జెల్ అది యూజ్ చేయాల్సిన అవసరం లేదు. సో ఇది మేబిలిన్ బ్రౌ పెన్సిల్ కదా, దీనికి దారుణంగా ఉంది పరిస్థితి, బట్ నేను ఇది అప్లై చేస్తున్నాను. సో నేను ఏంటంటే యాక్చువల్గా పింక్ పౌడర్ని అమెజాన్ ఆర్డర్ పెట్టాను గైస్. అది పింక్ అనమాట, లైక్ ప్యూర్ పింక్. అండ్ ఈవెన్ ఎల్లో కూడా ఉంది. అలాంటి ఎల్లో అంటే మనం నార్మల్గా వాడే పౌడర్లో నేను ఎప్పుడు లూజ్ పౌడర్స్ వాడతాను, కాంపాక్ట్ వాడను. ఎందుకు అంటే అంటే కాంపాక్ట్ ఏమో గైస్ నాకు అంత ఆయిల్స్ని కంట్రోల్ చేస్తున్నట్టు అనిపించదు. బట్ లూజ్ పౌడర్స్ అనుకోండి మంచిగా ఐ డోంట్ నో, అంటే ఈవెన్ నా పోస్ట్ని కూడా అవి కవర్ చేసినట్టు అనిపిస్తాయి అనమాట. సో దీనిలో నేను మేకప్ సెట్టింగ్ పౌడర్, తర్వాత బనానా పౌడర్ ఒకటి, ఇంకోటి పౌడర్ లాక్మేది రోజ్ పౌడర్ ఉంటుంది కదా. సో ఇది కూడా కలిపిన పౌడర్ అనమాట నా ఫేస్ మీద ఉన్నది. సో బాగుంది యాక్చువల్లీ. ఓకే, సో ఐ మేకప్ నేను కొంచెం వేద్దాం అనుకుంటున్నాను, ఇది మేకప్ ఇంకా. బట్ ఇది కే బ్యూటీ ఐ షాడో స్టిక్, ఇది మ్యాట్ షేడ్ అనమాట. సో అవ్వకూడదామని చెప్పి ఇది అవుతే నేను ఇంకోటి మెటాలిక్ షేడ్ తీసుకుందాం అనుకుంటున్నాను. సో అదే ఇప్పుడు ఇది అయితే కానీ వేరే ప్రోడక్ట్స్ అస్సలకి వెళ్ళట్లేదు నా సైడ్. మొన్న కూడా కే బ్యూటీ ఏదో ఆఫర్ ఉంది నైకాలో కుదిరేద్దాం అనుకున్నాను, బట్ అగైన్ లైక్ కళ్యాణి కంట్రోల్ చేయాల్సి అనుకుంటూ అస్సలు కొనలేదు. లేకపోతే ఇప్పుడు కూడా బ్లాక్ ఫ్రైడే సేల్ ఉంది యాక్చువల్లీ. నేను ఇది షూట్ ఇది సాటర్డే యాక్చువల్లీ. సో అది నేను చాలా కంట్రోల్ చేసుకున్నాను, ఏమి ఆర్డర్ పెట్టద్దు అని. సో నెక్స్ట్ నేను బాక్స్ని ఫిల్ చేశాను. నెక్స్ట్ నేను షుగర్ పాప్, ఇది బ్లాక్ కాజల్, ఏదేమి కలర్డ్ కాదు. ఈవెన్ లమెల్లో గైస్ కలర్డ్ కాజల్స్ కూడా బాగున్నాయి అన్నమాట, అంటే పిగ్మెంటేషన్ పే ఆఫ్ అంత బాగుంది. సో నేను ఆల్మోస్ట్ ఒక న్యూడ్ షేడ్ ఆర్డర్ పెడదాం అనుకున్నాను అనమాట. నా కార్ట్లో ఇంకా ఉంది, బట్ అగైన్ ఐమ్ లైక్ నాకు వాటర్ లైన్లో నేను ఏది అప్లై చేసినా కానీ నా కళ్ళు సెన్సిటివ్ అనమాట. సో వాటర్ వచ్చేస్తూనే ఉంటుంది. నేను ఈవెన్ బ్లాక్ కాజల్ కూడా అందుకనే కాటికైనా కాజల్ అయినా కానీ నేను నా లోయర్ లిడ్లో అంత పెట్టాను, బికాజ్ నాకు లైక్ వాటర్ సెన్సిటివ్ ఐస్ అనమాట. అండ్ ఈవెన్ డ్రై ఐస్ కూడా. ఓకే, ఇదేదో అయిపోయింది. నేను ఎప్పుడైనా మీరు ఈవెన్ యూట్యూబ్ వీడియోస్లో కూడా అబ్జర్వ్ చేయండి, ఎప్పుడు ఇలాగే ఉంటుంది. ఇది కరెక్ట్ పర్ఫెక్ట్ వస్తుంది, ఇది మాత్రం ఇలాగే తగలుతుంది ఇప్పుడు. ఐ మీన్ దాన్ని నేను ఇప్పుడు ఏం చేయలేను కూడా. అండ్ ఇదేమో వాటర్ ప్రూఫ్ కాదు. నేను వాటర్ యాక్చువల్గా నేను వీడియోస్ షూట్ చేసేది లేదు అసలు లైట్. ఎవరు చూస్తే ఎవరైనా స్పెట్స్ పెట్టినప్పుడు ఏదో కవర్ అయిపోతుంది. సో నాకు ఎప్పుడు అంతే వైట్
సైడ్ మాత్రం రింగ్ చాలా పర్ఫెక్ట్ వస్తుంది, బట్ లెఫ్ట్ సైడ్కి అసలుకి. సో ఇదేంటంటే మస్కారా గైస్, స్విస్ బ్యూటీ మస్కారా. సో 6 monthsకి నేను ఒక మస్కారాని పడేస్తున్నాను అనమాట, అది అయినా అవ్వకపోయినా, ఎందుకంటే 6 months కంటే ఎక్కువ యూజ్ చేయొద్దు అంటున్నారు అని. సో నేను డిసెంబర్కి పడేయాలి. జూన్లో కొన్నట్టున్నాను ఇది, ఇంకా ముందే కొన్నాను మరి, అదే జూన్లోనే కొన్నట్టున్నాను. సో ఇది నవంబర్, ఇంకా నెక్స్ట్ డిసెంబర్ కాబట్టి పడేయాలి అని చెప్పి నేను డైలీ యూజ్ చేస్తున్నాను అనమాట. ఐ మేకప్ వేస్తూ మాట్లాడడం చాలా కష్టం నాకు ఈరోజు అర్థమై. ఇది ఎంత బాగుంది చూడండి. ఓకే, సో నేను హెయిర్ లైక్ నార్మల్ హెయిర్ స్టైల్ వేసుకొస్తాను. మర్చిపోయాను నేను యాక్చువల్గా చెప్పడం, లిప్స్టిక్స్. సో ఒక దగ్గర మ్యాట్ లిప్స్టిక్స్ ఉన్నాయి అంట, ఐ స్వేర్ టు గాడ్ నేను అసలు వాడట్లేదు ఇవి. సో వర్క్ తీసుకుంటున్నాను, ఎందుకంటే నా డ్రెస్ కూడా మ్యాచింగ్ అవుతుంది అని. ఐ మీన్ లైక్ ఇంకా ఇంత ఉంది ఇది ఏ జన్మకు అవుతుందో ఇది. నాకు ఈ షేర్ అంటే చాలా ఇష్టం లేదు. మా మమ్మీకి ఈ షేర్ అంటే ఎంత చిరాకు, అసలు అది ఏం కలర్ అని చెప్పి అడుగుతూ ఉంటుంది. అవి నాకు పర్ఫెక్ట్ బ్రౌనీ న్యూడ్లా అనిపిస్తుంది, బాగుంటుంది నిజంగా. మీ కెమెరాలో జస్టిస్ చేయట్లేదు కానీ బయట మాత్రం చాలా బాగుంటుంది. కాకపోతే నా బాధ ఏంటంటే ఎక్కడ పడితే అక్కడ అనుకుంటూ ఉంటుంది. సో నాటి నుండి మా డాడీ వైట్ ప్యాంట్ పక్కన పెట్టి ఉంచుతున్నాను గైస్, ఎందుకంటే ఏమైనా కలర్ లీక్ అవుతుందేమో. ఈవెన్ మా మమ్మీ శారీ కూడా పక్కన పెట్టి ఉంచాను, కలర్ ఏమైనా లీక్ అవుతుందేమో అని. ఇప్పుడు ఏ కలర్ లీక్ అవుతుందో నాకు తెలియదు కానీ మొత్తం రెడ్ ఉంది. దేని కలర్ లీక్ అవుతుంది అసలు? ఓహ్ మేబీ ఆ బ్లౌజ్ అనుకుంటా. నా పని అయిపోయింది లిటరల్లీ. ఆడుకోవే బిషక. అబ్బో పీనా తగ్గిందా అమ్మ? పీనా వేడిగా ఉందా నాన్న? పీనా ట్రైన్ వెళ్తోంది. వామిటింగ్ వస్తుందా? బిషక నీళ్ళు తాగేవా? నీళ్ళు తాగవే, నీళ్ళు తాగు బిష్క. నీళ్ళు తాగు. ఇది ఎండు నా మాట విననే ట్రైన్ వెళ్తుంది. ఇది వరకు ఫస్ట్లో మేము ఇల్లు తీసుకున్నప్పుడు ట్రైన్ వెళ్తుంటే ఓహో ట్రైన్ అనుకుంటే ఆనందపడుతూ ఉండేవాళ్ళం. బట్ ఇప్పుడు ట్రైన్ వెళ్తుంటే ఎందుకు ఎన్ని వెళ్తాయి ఇవి ట్రాక్లో అనిపిస్తుంది. సీరియస్లీ ఎప్పుడు చూసినా ఏవో ఒక ట్రైన్స్ వెళ్తూనే ఉంటాయి, 2 tracks ఉన్నాయి అనమాట. సో వెళ్తూనే ఉంటాయి, సౌండ్లు వస్తూనే ఉంటాయి. లైక్ వ్యూ బాగుంది యాక్చువల్లీ, అంటే సన్లైట్ అబ్బాయి ఇన్ని రోజులకు వచ్చింది సన్. బట్ ఎనీవేస్ ఎండ సన్ ఉన్నా లేకపోయినా ఇక్కడ మాత్రం ఎండ కాదు, వేడి మాత్రం తగ్గదు. యాక్చువల్గా ఈ ఇల్లు లైక్ లిటరలీ వ్యూ, నా రూమ్లో నుండి వ్యూ కనిపించట్లేదు. ఒక సెకండ్, ఇదే అనమాట వ్యూ. నేను ఇక్కడ ఇది నా బెడ్. సో ఇక్కడ పడుకుంటే అంటే అంత కనబడదు, స్కైయే కనిపిస్తుంది. కాకపోతే లేచినప్పుడల్లా ఏంటంటే వాటర్ అది కనిపిస్తూ ఉంటుంది. నేను విండో ఓపెన్ చేయలేదు. సో బేసికలీ వాటర్ అది కనిపిస్తూ ఉంటుంది. అండ్ ఈ రూమ్ నేను తీసుకోవడానికి రీజన్ కూడా అదే అనమాట. సో నాకేంటంటే వాటర్ అంటే చాలా భయం, లైక్ వాటర్ అంటే ఫుల్ భయం అనమాట నాకు. ఒకసారి ఏంటంటే ఆల్మోస్ట్ నేను మునిగిపోయాను బీచ్లో. సో ఇంకా అప్పటి నుండి నాకు భయం. నేను ఏమైనా తలస్నానం అది చేసేటప్పుడు కూడా భయపడుతూ అని చెప్పి కళ్ళు తెరిచి చూస్తూ ఉంటా. సో ఐ డోంట్ నో, నాకు లిటరల్లీ రోజు కళ్ళల్లో పీడకలు అనమాట. లైక్ ఈ దానిలో మునిగిపోతా అని ఐ డోంట్ నో, లైక్ అలా వెళ్ళి అలా స్లిప్ అయితే దానిలో పడిపోతానేమో అని. ఓ మై గాడ్, లైక్ ఇవన్నీ నా నైట్ మేట్స్ ఇవన్నీ. సో ఐ మీన్ ఇప్పుడు బాగానే ఉంది చూడడానికి, బట్ ఐ డోంట్ నో మేబీ ఇటు సైడ్ తల పెట్టుకుని పడుకోకూడదేమో అదే అంటున్నారు, అందుకనే పీడకలు వస్తున్నాయేమో అని చెప్పి. బట్ వచ్చింది నాకు అర్థం కాలేదు కూడా ఫస్ట్ ఏ కలకపోతుందా అని. ఏమో నేను కలకపోతే అన్ని కలకపోనవే చూసి వేసాను నేను అదే ఇక్కడ. ఓహో మంచం మీద నుండి తీసేసాను. మంచం మీద కాదు, బాత్రూంలో ఉందా? నువ్వు మర్చిపోయావేమో అనుకుని నేను తీసివేసేసాను. వైట్ అండ్ పింక్ కలర్ ప్యాంట్ అని చెప్పు.